다시 피고 싶었습니다. 시 천준지 낭송 박순애. 들꽃처럼 피고 싶었습니다. 돌아보니 바람 같은 게 인생인 것을, 어디쯤 온 걸까 돌아보니 아득히 오고 만 것을. 처음엔 그저 들꽃처럼 피고 싶었습니다. 그리고 들꽃처럼 살고 싶었습니다. 오늘 하루도 수천 가닥의 생각으로 저물어가는 나의 심장 소리를 들어야만 했습니다. 바람이 창문을 두드리는 소리가 귓가를 핥으면 바람이 핥히고 간 그 자리에 나를 묶은 채 소리 없는 통곡을 해야만 했습니다. 머리맡에 널브러진 약봉투는 또 하루를 살기 위한 몸부림이던가, 때론 잡초처럼 질기고 질긴 게 목숨이라더니, 늙은 나뭇잎이 우수수 떨어지듯 내 몸 구석구석 맑은 피들이 굳어져만 가고, 고목나무까진 겨울을 보내고 새싹을 틔우듯 그렇게 다시 들꽃처럼 피고 싶었습니다. 밤별들이 곱게 수놓을 때쯤 사투를 벌이던 통증은 온몸 마디마디 날선 칼날로 해집고, 참을 수 없는 외마디 비명은 지방 가득 허공에 메아리 치는데, 또다시 아날로그 초침 소리가 새벽 6시를 알리면 떨리는 신열로 더운 선열을 솟구칠 때 나도 울고 동박새도 울고 말았습니다. 우리는 허기진 계곡의 만신창이가 된 채 새순이 돋기를 기다리며 참 많은 생각을 해야만 했습니다. 아, 바람 같은 게 인생이던가, 들꽃처럼 피어나 향기로 남고 싶었습니다. 아무도 쳐다봐 주지 않아도 이름 없는 무덤가에 들꽃처럼 다시 피고 싶었습니다. 가느린 들꽃처럼 피어나 식지 않은 심장 소리를 듣고 싶었습니다. 돌아보니 바람 같은 게 인생이더냐, 인생은 찰나의 바람인 것을.